បាទពលរដ្ឋរស់នៅក្នុងស្រុកសៀមប៉ាងសំណូមពរដល់អាជ្ញាធរពាក់ព័ន្ធសូមជួយធ្វើផ្លូវលំមួយខ្សែចេញពីស្រុកសៀមប៉ាងមកកាន់ទីរួមខេត្តស្ទឹងត្រែងឲ្យបានលឿនផងបាទពលរដ្ឋដែលនៅអមសងខាងផ្លូវក្នុងស្រុកសៀមប៉ាងក៏ដូចជាមន្ត្រីរាជការព្រមទាំងលោកគ្រូអ្នកគ្រូនិងបងប្អូនប្រជាពលរដ្ឋសិស្សានុសិស្សដែលធ្វើដំណើរជិះម៉ូតូនិងរថយន្តគ្រប់ប្រភេទបានលើកម្រាមដៃទាំង10សនុំពរយ៉ាងទទូចដល់អាជ្ញាធរពាក់ព័ន្ធក្នុងខេត្តសូមមេត្តាធ្វើលផ្លូវលំក្រាលគ្រោះក្រហមមួយខ្សែដែលរងការខូចខាតទាំងស្រុងនេះរុះរះបន្តិចបាទដែលមានទីតាំងនៅស្រុកសៀមប៉ាងមកដល់ផ្លូវបំបីចំណុចដងក្រឡដែលមានប្រមាណជាង40គីឡូម៉ែត្រនិងផ្លូវជាតិលេខ7អាស៊ានកម្ពុជាឡាវចាប់ពីគល់ស្ពានសេកុងដល់ត្រពាំងក្រៀលឲ្យថ្មីឡើងវិញផងបាទបានន័យថាជួយកែសម្រួលឲ្យលឿនបាទព្រោះថាតាមការរៀបរាប់លើកឡើងរបស់ជាពលរដ្ឋដែលរស់នៅទីនោះក៏ដូចជាពលរដ្ឋអ្នកជិះបាទធ្វើដំណើរជិះម៉ូតូឡានធ្វើដំណើរទៅមកតាមម៉ូតូរថយន្តពីស្រុកសៀមប៉ាងមកកាន់ទីរួមខេត្តស្ទឹងត្រែងព្រមទាំងលោកគ្រូអ្នកគ្រូបានលើកឡើងថាផ្លូវលំក្រាលគ្រោះក្រហមមួយខ្សែខាងលើនេះត្រូវបានរងការខូចខាតជាច្រើនឆ្នាំមកហើយបាទបានន័យថាមិនមែនទៅនឹងរងការខូចខាតនេះទេហើយបានធ្វើឲ្យមានការលំបាកធ្វើដំណើរតាមគោយន្តរត្រីដឹកកសិផលផ្សេងៗមកលក់កាន់ទីផ្សារនិងពិបាកជិះម៉ូតូរថយន្តទៅកាន់ទីរួមខេត្តស្ទឹងត្រែងម្ដងម្ដងក្នុងរយៈពេលប្រហែលខែមុននេះគេឃើញមានគ្រឿងចាក់មកឈូសគៀលុបផ្លូវដែលក្រឡុកផងដែលដើម្បីជួយសម្រួលដល់ប្រជាពលរដ្ឋឲ្យបានស្រួលក្នុងការធ្វើដំណើរប្រភពដដែលបានបន្តថានៅពេលចូលមកដល់ក្នុងរវសានេះផ្លូវលំខ្សែនេះចាប់ពីស្រុកសៀមប៉ាងរហូតដល់ចំណុចផ្លូវបំបីចំណុចដងកឡបានរងការខូចខាតទាំងស្រុងបែកភពវល់តែម្ដងបាទដែលលំបាកខ្លាំងខ្លាំងក្នុងការធ្វើដំណើរតាមម៉ូតូរថយន្តគ្រប់ប្រភេទមកកាន់ទីរួមខេត្តបាទធ្វើឲ្យជាប់ផុងកង់រថយន្តនិងម៉ូតូទម្រាំនឹងរើផុតចេញពីផ្លូវដែលបែកភពវល់នោះបាទវាចង់ចំណាយពេលនឹងចង់មួយថ្ងៃបាទហើយគណៈពេលមកដល់ខេត្តត្រូវប្រើពេលវេលាចិត្តមួយថ្ងៃបាទ40គីឡូបើចិត្តមួយថ្ងៃដូចជាវែងពេកហើយលោកគ្រូអ្នកគ្រូដែលទៅបង្ហាត់បង្រៀនសិស្សនៅទីនោះណោះសំខាន់ណាស់បាទចា៎ពួកគាត់ថាបើជិះម៉ូតូទៅបង្រៀនសិស្សនៅទីនោះហើយមិនចង់ត្រឡប់មកផ្ទះវិញទេបាទហើយបើបានមកដល់ផ្ទះវិញហើយក៏មិនចង់ទៅបង្រៀនសិស្សវិញដែរជាពិសេសនៅពេលអ្នកជំងឺឈឺស្កាត់យប់ប្រឡប់នេះវាកាន់តែសំខាន់ទៀតហើយបាទនឹងមានស្ត្រីគេថាត្រៃឈឺពោះគ្រប់ខែឆ្លងតលេត្រូវការដឹកយកទៅសង្គ្រោះបន្ទាន់នៅ MT 8 រងឯខេត្តស្ទឹងត្រែងនឹងជួបគ្រោះថ្នាក់ដល់អាយុជីវិតក៏ថាបានដែរដោយសារតែផ្លូវវាលំបាកពេកធ្វើដំណើរស្ទើរតែទៅមុខមិនរួចប្រជាពលរដ្ឋក៏ដូចជាលោកគ្រូអ្នកគ្រូអាជ្ញាធរពាក់ព័ន្ធស្រុកខេត្តពិសេសនោះសូមទៅដល់សម្ដេចតេជោនាយករដ្ឋមន្ត្រីនៃប្រជារាជាណាចក្រកម្ពុជាបាទស្នើសូមដល់សម្ដេចទៀតដែរបាទសូមមេត្តាមើលប្រជាពលរដ្ឋក្នុងស្រុកសៀមប៉ាងផងបាទសូមជួយធ្វើផ្លូវលំក្រាលគ្រោះក្រហមមួយខ្សែដែលចេញពីស្រុកសៀមប៉ាងមកដល់ចំណុចផ្លូវបំបីដងក្រឡថ្មីឡើងវិញឲ្យផងព្រោះសប្ដាហ៍ថ្ងៃនេះពិបាកធ្វើដំណើរខ្លាំងណាស់សម្ដេចបាទរឿងជុំវិញក្នុងរឿងនេះលោកព្រំចន្ទថាប្រធានមន្ត្រីអវត្តជនបទខេត្តស្ទឹងត្រែងបានប្រាប់ថាបញ្ហាផ្លូវលំក្រាលគ្រោះក្រហមចាប់ផ្ដើមពីផ្លូវបំបីដងក្រឡរហូតដល់ស្រុកសៀមប៉ាងនេះគឺលោកបានបញ្ជាក់ជូនទៅខាងថ្នាក់លើរួចហើយវាមិនអីនោះទេបាទមិនអីវិញវាជាបរិវត្តស្រ័យចាយលោកឯងចេះតែនិយាយថាមិនអីរហូតហើយចុះបើសិនជាឥឡូវប្រពន្ធលោកឯងទៅរស់នៅក្នុងទៅហើយស្រាប់តែឈឺពោះកើតកូនហើយលោកឯងថាមិនអីទៀតហើយដឹកត្រូវយកដឹកទៅប៉ែទៅបាទចា៎លោកបញ្ជាក់នៅខាងថ្នាក់លើរួចហើយបាទបញ្ជាក់ថ្នាក់លើថ្នាក់លើមិនខ្ចឹងមានថ្នាក់លើណាក្រុមទៅធ្វើការងាររបស់លោកទៅតែធ្វើបាទរឿងផ្លូវមួយនេះកម្រងធ្វើតតែឆ្នាំ2019ហ្នឹងឯងលោកឯងនិយាយបានល្អហើយតែមិនដឹងថាត្រូវចាក់កស៊ូឬក៏ជួសជុលចាក់គ្រោះក្រៅគ្រោះក្រហមដែរនោះទេមិនសិនមិនច្បាស់រហូតប្រហែលរហូតក្នុងនាមប្រធានមន្ត្រីមួយទាំងមូលនិយាយដូចជាមិនដឹងអីថាអីដោយសារផ្លូវហ្នឹងវាមានទំហំធំពេកផ្លូវធំពេកនោះស្រួលធ្វើអាផ្លូវតូចនេះពិបាកធ្វើបាទអញ្ចឹងហើយទៅក្រសួងគេសុំគិតគូសិនអូចំណាយលុយច្រើនណាគិតគូសិនចាដឹកឈើចង់អស់ពីខេត្តទេលោកយកលុយទៅណាលោកចាបាទបាទ
ลูกบ้านเจ้าท่าปัญหาเธอเพลว่าเลยรองการคนขับติดขังเรื่องนั้นเหมือนแม่ค้ามันเตี้ยเอาไปวัดจนบอสบอสลูกจีน่ะเธอเพลหรือก่อชูชูลายคือสำหรับจะเลิกกับซ่วงจะแต่เป็นไรแล้วมาบอสลูกแต่แหละเตยกับซ่วงไอ้น้องไอ้ใครโดนไอ้แต่แหละเตยกับซ่วงอะไรแต่ตัวเขาเถื่อนแบบไม่น้องมาก่อนยี่เตี้ยได้ท่าได้ไล่จมพูปัญหาพลังได้กับพวกเราการลำบากนายชอบกองกับโต้ยนู้คือโลกรอนแต่ทัวร์ระบายกาไอจูนถนัดดักน้อมห้อยแต่ถนัดดักน้อมกับทัวร์อย่างไม่กล้าบางไม่เพียงจ้าไม่อัดเพียงหรือไม่จ้าจัดการบุบบ่เมาเพียงปะเตยไปอัดเพียงจับดาวเธอประตอเมาจำปัจจุบันจำใจนู้ได้ไล่จมพูโลกซอกับนัดได้ชีพที่มันตีซาที่หนักการดังจูนแค่ตึงไตรมันปราบไปดังทาพลังทนายจีนเล็กผมพลาเซียนกัมจีลาวจะไปจุดน้อยกูสเปียนเซกงมาดอลจอกเพียงแต่จีดเปียงเครียดหรือเปล่าแต่เปียงเครียดมีจำง่ายประมาณ60กิโลเมตรได้กับปงโรงการคนขานนี่จีกับโรงขานกรมพลจันเดเกย์หนึ่งเพื่อพลังนี้ปีต่อปีใครก็เจ๊มาว่าพลังจีนเล็กพลาเซียนเราหดมาดอลแต่เปียงเครียดจำนายคางโลกรอนไตจุยมือไทยต้อมชูกีแจกนะมาลงทีนตีเราในหลายหน้าได้มีรถดาวดังจากได้ลงวิ่งดังไปช่วยสำรวจบ้านทุ่งดำน้ำตามมอเตอร์รถยนต์บ้านงี้รูปมันต่อรถเตี้ยบ่าโลกบ้านเย่ท่าตรงนู้นโลกบ้านเย่อยู่มวยไอ้ดำรถเตี้ยรถไต้ส่วนยันทอได้แต่ได้ไอ้ดำมันบ้านไอ้ดำบ้านท่าพลอยเลยผมเปล่าเสียงกับจีไรนี่จีจุดนู้นบอกฉันกี่ทุ่งปีกี่เช็ดหดดอกพลอยยืนนั่งปัตตาไอ้เล้ากี่ทัวร์นี้ทัวร์นี้บานมองต้นจุ่มน้อยโอเปรียน้องมวยเวียมวยจุ่มนุ้ยบอกเวียนังร้องลูดอลไปไอ้เล้าตึบบานจับดามส้มจุ่มนุ้ยมาดอลเตี้ยผมรบปีดอลนำไปทัวร์ไอ้ห้อยตัดดอลพลอยจุ่มน้อยตัดเปียงเกลียวแต่มาดองลงทาพลอยนี้บ่าวตามกับรุ่งกี่ตัวทัวร์ตามปีชนามตื่นมาเลยแต่คางกับรุ่งบอกฉันกี่จังทัวร์ปีจุ่มน้อยคางแค่กับเจ้มาหมอกมนสันตายกับโรตีมวยนักกีทัวร์เติมมันตอนพอดแคสต์กับเจ๊ที่เติมแต่บ้านดอจำน้อยโอเปร่ได้มีนประไว้ประมาณเชียงเก้าสิบกิโลเมตรโลกบ้านมันเจียท่าจะพูดปัญหาพลายแต่คนขาดจับปีดงกับล้อเราจะดอสับสิมปานุคือมันแปะปอนอยู่มวยข้างมันได้อาบิวัตจนบัดตีมาโรงพยาบาลอาบิวัตได้จังหรอมาแต่การปิดดาวมอสจีพลายข้างมันตีสาธินะก้ากับปัตย์ลอยซาแต่ท่าทางอาบิวัตจนบอสกิมีทางการจานดาวเป็นจังเต็กทางอาบิวัตจนบอสกิโยนเพื่อจับอีชนำปีปอนปีระหดมาดอลปัจจุบันนี้แล้วไอ้ดำติดสระดใจส่วนยันท้องทรงชาติหนักการนั่งจุนนั่งในเย่ของปีเรื่องนี้นั่งส้มดอกยกหมอกได้โจลกน้องกลมร่มระบอกจันได้นั่งส้มมาจับกับซูพองได้เลยปีดงล้อระหดเอาครองซิมปังมันจำง่ายประมาณเชียงไซส์สิบกว่ากิโลเมตรมาดอยสมดัชบานเมียนมาซาท่าพลอยลงมือสายนี้บานดะโจดกน้องกลมร่มระบอกเช่นตั้งปีชนะปีปอนดับปรามองมาไล่ตายเหล่านี้พลอยนี้ในคางมันตีไอวอร์จนบัตจีเนี่ยมือไทยตอมหน่อยไล่มาบ่าออกโลกหน่อยไทยตอมออกโลกจุยสมรู้ชูชายเลื่อนเลื่อนสันเตอร์ดาวใบจีกาบ่าดอกไซจีบเพียบจีบบอร์ดนังกาตุ่มเนี่ยน้องเลื่อนระบอกจีบบอร์ดไอจีบใส่น้องสาวสาวน้องสาวเตอร์เรียนลูกครูเนี่ยครูเตอร์บังเรียนบ่าจีบบอร์ดเตอร์เป็ดวิธีเรื่องสำคัญนะว่าลูกมันบังยี่ยเรื่องท่าเมาปีนี่เมาปีโน้ตเอาไว้แต่ลูกเกียงโก้ต้องใครบอกลูกคือเกียงโก้เราทำก้าดำใบช่วยพลังนี่มาดอซ้อนดำใบหยิบจีบรถบานช่วยดำน้าอ๋อสุรสันนี่จำนวนได้ยินท่านดำนองสำคัญว่ากรมเลือกประตูประตูเตือนเนี่ยนี่เตือนเนี่ยนู่นเลือกเตือนกระซ่วงให้พอลเจ้าให้พอลเจ้าอ๋อลูกก็เดือดให้พอลลูกชาวเชียงกรุงใบยางว่าเวียเตอร์จะจำนวนมุ้ยเฮ้ยกราวล์ปอยส์เงาจะนำได้ไหมมาไฮพอลจานมาก่อนกราวล์ปอยส์เงาจะอันซ้อก็ลูกดำบานต่างลานต่างเต้นต่างละหม้อได้มาวิหันห้อยมาวิไอ้การดักทงนมาวิการดักทงนน้อยบานวิใบวอลใบผัวน้องไอ้ดักทงนใส่กี่ดักเชือมาจำนวนนั่งไอ้มาลำบอลภูมิใจซานน้องนะเธอมันดังมาหากรมใครจะตั้งใจน้องยังไม่น้องปันใจเอาไว้แต่ยืงจังยัยน้องคือท่าเอาไว้แต่ใจดอสไลด์แบบตอนจูนจีบรอดคือจำนายนี่เองบ้าก็มันยัยโยเลยเลยมาไปเพียงคลางหวัดเพิ่มเกิดบ้าจังจังเอาเพียงคลางลูกก็มันยำใบ
บ้าก็มหอบใบเรียงคลังนะจ้าหอบเก่าดิบ้าอ๋อลูกสำราสันเตอร์จำเรียงเรียงสำหอบมันยังไงจ้าเราไปจีบรถก็โดยคนนี้กอดปรังกอดเตอร์ลูกครูเนี่ยครูกอดปรังกอดเตอร์หรอกนำไปเตอร์บทเรียนซะให้กอดปรังอย่างไรใบจีอ๋อลูกถนัดดักน้องการกำลอยบอรอดมวยถึงมูลขนมคายมวยถึงมูลใบจีอ๋อลูกโยนไล่เจ้โยนไล่เจ้า